టు మై ఛానల్. మన హైదరాబాద్లో ఎలాగో బోనాల పండుగ స్టార్ట్ అయిపోయింది కదండి. ఆల్రెడీ గోల్కొండ దగ్గర బోనాల పండుగ ఆల్రెడీ స్టార్ట్ అయిపోయింది. కానీ ఇక్కడ సికింద్రాబాద్ ఉజ్జయిని మహంకాళి టెంపుల్ దగ్గర మార్నింగ్ ఎదురుకోలు చేస్తారు. ఎదురుకోలు అంటే ఇప్పుడు బేసిక్గా మనము ఆషాఢ మాసం రాగానే కొత్తగా పెళ్ళైన ఆడవాళ్ళు నెల రోజులు వాళ్ళ తల్లిగారి ఇంటికి వెళ్తారు కదా. సో సేమ్ అలాగే అమ్మవారు కూడా వాళ్ళ తల్లిగారి ఇంటికి వెళ్తారనమాట. సో దాన్ని ఎదురుకోలు అంటారు. సో ఇది అయిపోయిన తర్వాత అదే రోజు నైట్ గట్టాలు తీస్తారు, చాలా బాగా తీస్తారు. సో ఆ గట్టాలు అనేది ఈరోజు మనకి ఇక్కడ సికింద్రాబాద్లో జరుగుతుందన్నమాట. సో ఈరోజు మేము కూడా అక్కడికే వెళ్తున్నాము. సో మీరు కూడా ఆ గట్టాలు ఎలా ఉంటాయో ఎలా చేస్తారో చూడొచ్చు ఈ వీడియోలో. సో మీకు కనుక ఈ వీడియో నచ్చితే ఒక్క సబ్స్క్రైబ్ చేసుకొని ఒక లైక్ కొట్టి కామెంట్ చేసి సపోర్ట్ చేయండి. సో ఇక్కడ వస్తుంది చూడండి, దీన్నే తొట్టెల అంటారు. ఏదైనా అమ్మవారికి మొక్కిన తర్వాత అది తీరితే ఇలా తొట్టెల తీస్తా, ఇన్ని అడుగుల తొట్టెల తీస్తా అని మొక్కుకుంటారు. సో అదే ఇదేమో పలారం బండి అండి. చూడండి ఇక్కడ అమ్మవారిని పెట్టి అమ్మవారిని మొత్తం ఊరేగింపు చేస్తారనమాట. సో ఇక్కడ నుంచి ఘటాలు అనేవి స్టార్ట్ అవుతాయండి. ఒక్కొక్కరు ఒక్కొక్క ఘటం తీసుకుంటూ వస్తారనమాట. అయితే ఇందాక చూసింది మాత్రం పలారం బండి, అంటే అమ్మవారికి తొట్టెలో సమర్పించేది ఉంటుంది కదా, అది పలారం బండి పైన పెట్టుకొని అమ్మవారిని ఊరేగింపు చేసుకుంటూ తీసుకెళ్తారనమాట. ఇది మాత్రం ఘటం. ఇక్కడ ఏంటంటే ఒక మనిషి తలపైన అమ్మవారిని పెట్టుకొని ఇలా అలంకరించి ఊరేగింపు చేస్తారనమాట. ఇది చూసారా, ఇది వేరే ఇంకొక ఘటం అనమాట. సో ఒక్కొక్కరు ఒక్కొక్క విధంగా ఇలా ఘటాలు వస్తూనే ఉంటాయి. మనం ఒక్క దగ్గర నిల్చుంటే అన్ని ఘటాలు లైన్గా వస్తూనే ఉంటాయి. యాక్చువల్గా చెప్పాలంటే 2-3 ఇయర్స్ నుంచే మేము వెళ్ళి చూడడానికని ఇక్కడికి వస్తున్నామండి. కాకపోతే లాస్ట్ ఇయర్ వరకు కూడా ఇలా పెద్ద పెద్ద బ్యాండ్లు అనేవి లేకుండే అనమాట. మేము వెళ్ళి చూసినప్పుడైతే జస్ట్ ఘటాలు, పోతరాజులు వీళ్ళే ఉండేవాళ్ళు. అప్పుడు చాలా బాగా అనిపించేది. కానీ ఇప్పుడు ఇవన్నీ పెట్టి ఆడవాళ్ళకు కూడా చూడాలనిపిస్తుంది కదా. సో అలాంటి టైంలో ఈ బ్యాండ్లు పెట్టడం వల్ల ఎక్కువ మగవాళ్ళే మొత్తం వచ్చేస్తూ ఉంటారు. సో మన అంటే ఆడవాళ్ళకి ఇవన్నీ చూడడానికి కుదరవు, అక్కడ ఫుల్ పబ్లిక్ ఉంటారు. సో ఈ ఘటాలన్నీ కూడా సికింద్రాబాద్లో ఉన్న రాణిగంజ్ దగ్గర గల్లీలో అమ్మవారి టెంపుల్స్ ఉంటాయన్నమాట, చిన్న చిన్నవి. సో ఈ ఘటాలన్నీ కూడా అక్కడికే వస్తాయి అన్నమాట.
సో చూసారు కదండి సికింద్రాబాద్లో గంటాల ఊరేగింపు ఎలా జరుగుతుందో. సో మీకు కనుక ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్.